제주 페스티벌 도착! 저희 드디어 제주 페스티벌 도착했어요 어서 들어가서 봐야겠어요 친구랑 저랑 오늘 우연치 않게 커플룩이 됐대요 날씨도 덥고 시원한 맥주 한잔 하러 왔어요 아니 너도 안일 수 있는 자리가 없어서 지금 힐링하는 곳으로 저희 멀리 보이는 곳으로 이동을 하고 있습니다 와중에 맥주가 너무 맛있어 드디어 자리를 잡고 앉았어요 저희 와인 한 명도 하나 사왔어요 동봉을 다 찾았던 곳은 동봉을 다 찾았고 동봉을 다 찾았으면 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 안녕 반가운 얼굴 여기 만났어요 서율언니에요 안녕하세요 연희동에서 디자이너로 활동하고 있어요 안녕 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 아 아 아 오니까 다 먹고 싶어요 나왔습니다 고 레츠고 아 핑크 마틴 음악 나오고 있어요 아 아 아 아 으 으 으 으 으 잘 노셨나요 으 으 으